ไทบ้านเฮายังสู้ หลายชีวิตยังฝันไกล หัวใจบ่ยอมถอย สู้ไปให้สุดทาง สมหวังผิดหวังก็ซ่างมัน บ่สู้มื้อนี้สิไปสู้มื้อใด สู้มื้อเฮาล้มป่วยร่างกายอ่อนแฮง มันก็สู้บ่ไหวแล้ว ชีวิตยังมีแฮง ลมหายใจยังมีอยู่ สิทุกข์ท้อปานใด ถ้าบ่ทันเซาหายใจ สิยอมแพ้ง่ายๆ ซั้นติ มื้อที่แพ้ก็บ่ได้หมายความว่าเฮาสิแพ้อยู่ซุเทื่อดอก มันต้องมีจักมื้อละที่เฮาสิสมหวัง ผิดหวังเสียใจฮ้องไห้ท้อถอยเป็นเรื่องธรรมดา คนไห้บ่เป็นยิ้มบ่เป็นก็มีแต่คนตายเท่านั้นละ มื้อนี้สู้บ่ไหว ค่อยๆ ตั้งหลักสู้ใหม่ เส้นทางนี้มันตันไปต่อบ่ได้ก็เปลี่ยนเส้นทางใหม่ หาเส้นทางอื่นที่คิดว่ามันเป็นทางของเฮา หลายคนสับสนหาทางบ่พ้อ แล่นวนไปวนมาเที่ยวทางซ้ำๆ บ่กล้าไปทางใหม่ บ่ใจไปทางอื่น ก็ต้องยอมรับในเส้นทางที่เฮาคิดว่ามันดีกับชีวิต เชื่อใจเจ้าของ ถ้าคิดว่าดีแล้วก็เฮ็ดสร้างมันต่อ ท้อแท้เสียใจก็ยอมรับในสิ่งที่เฮาเลือก